Chasal horo huijak koktwmani bisingtwi Sonamura UNC Nagar border amchaio mobile patrolling khlaimani jorao kainwi juda juda thaini 25 SK bottle tei 34 kg sidi kwran naitugwi tikhlaikha Sonamura thanani police tei BSF jawanrok. Patimungo khungsa bike malkhungno seize khlaijakha hinwi sakha Sonamura thanani OC Tapos Das. Haino hai phengmungni manwi khwnwi naitugmungo kaham manmari mankha Sonamura thanani police. Aswkni patimungno twi koktwmani bisingtwi sai mankha, huijak koktwma manjak tongmani hai kheno chasal horo Sonamura thanani police tei BSF jawanrokni thansa chaitokmung bai UNC Nagar border amchaio mobile patrolling khlaimani. Abai joraono khungsa bike malkhung Bangladesh border o phengmungni manwi smuggling khlaimani jorao police tei BSF jawanrokno nugwi patimung thaio bike malkhung khibiwi kharwi thangmani koktwma. A patimungo kaisa bag bisingo naitugwi manjakha 25 SK bottle, aboni yagulo bike malkhung tei SK bottle no thanao twlangwi thangkha police. Abai kheno a horo Sonamura thanani Patatola Bolerdepa border amchaio abhiyan khlaiwi 34 kg sidi kwran manjakha. Hatio aboni hatidor 6,80,000 rang mari hai wngano. Asalni patimungno twi abo haino hinwi sakha Sonamura thanani OC Tapos Das. আজকে আমরা সোনামুড়া থানা এবং আমাদের যে 81 ব্যাটালিয়ন বিএসএফ আছে, আমরা জয়েন্টলি একটা অ্যাম্বুশ অপারেশন করি। এটা আমাদের সোনামুড়া থানার অন্তর্গত ইউএনসি নগর যে ওয়ার্ড নাম্বার 2, ইন্দো বাংলা বর্ডার ফেন্সিংয়ের পাশেই। তো যেখানে খবর ছিল যে ওই এলাকারই একজন ড্রাগস স্মাগলার, উনি ওনার বাইকে করে অনেকগুলা স্কোপ, নিষিদ্ধ স্কোপের বোতল নিয়ে আসছে এবং এগুলি বাংলাদেশের মানে ফেন্সিংয়ের ওই পারে পাচার করে দেবে। তো এই খবর পাওয়া মাত্রই আমরা একটা অ্যাম্বুশ বসি ওই এলাকাতেই। তো যদিও ওই যে ড্রাগ পেডলার আমাদের পুলিশ গাড়ি এবং বিএসএফ এর গাড়ি দেখেই মানে ও থেমে যায় এবং আমরা ওকে চেস করি। চেস করলে যদিও সে পালিয়ে যেতে সক্ষম হয়, কিন্তু ওনার যে বাইক, বাইকটি ফেলে যায় এবং সঙ্গে একটা ব্যাগ রেখে যায়, যেটার মধ্যে স্কোপ বোতল ছিল। তো সঙ্গে সঙ্গে আমরা এগুলি যে সমস্ত আইনি পদ্ধতি মেনে এই যে বাইক এবং এটার মধ্যে দেখা গেল যে স্কোপের বোতল টোটাল 25টা, আমরা যখন কাউন্ট করি, তো এগুলি সমস্ত আইনি পদ্ধতি মেনে অন the স্পটেই সিজার করা হয়। সঙ্গে এক্সিকিউটিভ ম্যাজিস্ট্রেটও ছিলেন। তো এ নিয়ে আমাদের সোনামুড়া থানাতে একটা এনডিপিএস ধারায় মামলা নেওয়া হয় এই ড্রাগ স্মাগলারের এগেনস্টে। আর আমরা দেখছি যে এটার সঙ্গে আরও কে যুক্ত আছে। তো যাদেরই আমরা আরও যুক্ত থাকার প্রমাণ পাওয়া যাবে, আমরা তাদের এগেনস্টেও যা লফুল অ্যাকশন নেওয়ার আমরা নেব। আর এটা মানে 100% যে উনি এটা বাংলাদেশে পাচারের উদ্দেশ্যেই মানে ওইখানে এনেছিলেন যে ড্রাগ স্মাগলার, কারণ আমরা আরও এ নিয়ে 2 দিন অ্যাম্বুশ বসেছিলাম। যদিও উনি পালিয়ে যেতে সক্ষম হয়ে যায় দুইবারই, আর তৃতীয়বারে আমাদের সাকসেস এসেছে। তো আমরা দেখছি এটার পেছনে আরও কারা যুক্ত আছে এবং যারাই যুক্ত থাকবেন আমরা অবশ্যই তাদের এগেনস্টে লফুল অ্যাকশন নেব। Abo hai khe kainwi parimungo phengmani baniya khlainai bai sabo kwrwngjak tong tei bo jaga thairogo smuggling khlainani bagwi langjagwi tongkha, abono twi chaitugwi naitugmungo ongkhorjak Sonamura thanani police tei BSF jawanrok.